আসসালামু আলাইকুম। আশা করি আপনারা ভালা আছইন, আমিও ভালা আছি, আলহামদুলিল্লাহ। আজকে একটা কাজ করলাম, নাটকর নাম অইলো গিয়া হারফর। হারফর বলতে অইলো গিয়া একজনরে ভালা পাই, একজনরে বাদ পাই, দুইওগু নিজর পেটর বাইচ্চা। আর কিছু তকব্বরি করি। ইটা রচনা এবং পরিচালনা করছইন বন্ধু কামরুল চৌধুরী। আর এগুত অভিনয় করছি আমি। আর প্রযোজনা এবং পরিবেশনা করার যে ইউটিউব চ্যানেল আপনারা দেখরা, এই চ্যানেলটার নাম অইলো সিলেট story YouTube channel. আপনারা চ্যানেলটা সাবস্ক্রাইব করিয়া রাখবা। এই চ্যানেলর মাঝে বিগত দিনও বড় বড় অভিনেতা অভিনেত্রী অকলে অভিনয় করছইন। আজকে আমি শুরু করছি, আশা করি আরো দুই চাইরটা নাটক করতাম এবং ভালা নাটক করার চেষ্টা কররাম আমরা। এবং এই যে সিলেট story YouTube channel, এই চ্যানেলটা ব্যবসায়ী চ্যানেল, অতএব তান চিন্তাধারা অইলো গিয়া যে সিলেটর বড় বড় অভিনেতা অভিনেত্রী অকলে অভিনয় করতা। আপনারা ভালা ভালা নাটক পাইতে অইলে ওটা তো সাবস্ক্রাইব করতা, like, comment, share করি আমরার লগে থাকবা। এতে গিয়া আমরা শিল্পী অকলর বিশেষ করি লাভ অয়। মনো করউক্কা আপনার যদি এই যে সিলেট স্টোরি যে নাটকটা করলাম হারফর, 2 লাখ ভিউর জাগায় যদি 5 লাখ ভিউ অয়, আপনারা নাটক দেখইন, তে আমরা আরোকটা নাটক করার সুযোগ সুবিধা পাইমু এই প্রডিউসারর গেছ থাকিয়া। সুযোগ সুবিধা নায়, আমার প্রডিউসারও লাভবান অইবো, তখন আমরা কাজ করতাম পারমু। আপনারা বিনোদন পাইবা, বিনোদনর পাশাপাশি কিন্তু দুই চাইরটা ফ্যামিলির লাভ অইযায়। আপনারা এগু হয়তো ফলো করইন না, আপনারার মাধ্যমে আমরা কিন্তু লাভবান অই, আপনারার গেছে চিরঋণী, চিরকৃতজ্ঞ। আপনারা দেশে বিদেশে আমরার নাটক দেখইন। আমরা অনেক সময় নাটকর মাধ্যমে হোক, কথাবার্তার মাধ্যমে হোক, ভুল ত্রুটি করি। আমরা সব সময়, বিশেষ করি আমি শাহেদ মোশাররফ কটাই মিয়া, আপনারার গেছে মাফ চাই। আমরা মানুষ, ভুল অইবো, আপনারা সব সময় আমরারে মাফ করার দৃষ্টিভঙ্গিতে থাকবা। যদি আমরা কুনু ভুল করিয়া থাকি, আমরার তো বিভিন্নভাবে পেজ আছে, আমরার ফেসবুক আছে, আপনারা মেসেঞ্জারো গিয়া আমরার লগে চ্যাটিং করিয়া আমরার ভুলগুলা তুলিয়া ধরবা। কমেন্টো দেওয়া মানে কমেন্টো যেরা ভুলগুলা তুলিয়া ধরইন, আমরা সাদরে গ্রহণ করি, কিন্তু আমরার গেছে ওটাও খারাপ লাগে যে আপনারে তো মানুষে বাদ পাইলিবো, মনো করবো আপনে ছোট মনর মানুষ, কারণ এগু তো সারা বিশ্বর মানষে দেখে। আর আপনে যে আমারে পরামর্শ দিরা, ইখান কিন্তু আমার অন্য বন্ধুয়ে বুঝতো নায়। অতএব আপনে পরামর্শ যদি দিতে অয়, বাদ পাইতে অয়, বা গালিও দিতে অয়, আপনে মেসেঞ্জারো গিয়া দিলাইবা, তখন আপনার আমার মাঝে বিষয়টা থাকি যাইবো। আপনে যে আমার মায়ার মানুষ, ইখান তো অন্যজনে না বুঝি আপনারে ছোট মনর মানুষ ভাবিলাইবো। অতএব আপনে মেসেঞ্জারো গিয়া আমরারে পরামর্শ দিবা, আমরা পরামর্শর কাঙ্গাল। আমি সব সময় ইন্টারভিউ দিলে কই যে দর্শক অইলো গিয়া একটা শিল্পীর প্রাণ, এবং শিল্পীর পিছে যদি দর্শক না থাকে, তার দুই আনার দাম নাই। আজকে যে নাটকটা করছি, নাটকর নাম অইলো হারফর, রচনা এবং পরিচালনা কামরুল চৌধুরী। আপনারা আমার লাগি দোয়া করবা, আমি আপনারার লাগি দোয়া করমু। আসসালামু আলাইকুম। ধন্যবাদ। প্রিয় দর্শক, আপনারারে আমি আসলেও কৃতজ্ঞতা জানাইরাম অখানর লাগিও, কারণ দীর্ঘদিন থাকি আমরা নাটকর লগে যারা জড়িত, আমরা আপনারার কারণে উৎসাহিত অই। মাঝে মাঝে আপনারার এই যে দর্শক প্রিয়তা, কিছু দর্শকে কমেন্ট করিয়া আমরারে উৎসাহ দেইন, এবং যারা আমরার নাটকগুলা দেখইন এবং অনেক লাখ লাখ ভিউ অয়, আর এই ভিউগুলার উপরে আমরা উৎসাহ নিয়া বড় বড় আর্টিস্ট অকলরে আমরা আনার সাহস পাই। আর এইসব বড় বড় আর্টিস্ট কিন্তু আমরার একলার নায়, আপনারা সবে বানাইছইন তান তানরে বড় আর্টিস্ট। আর তাইন তাইনও যেলা আপনারারে লইয়া অহংকার করইন, আমরাও আপনারারে লইয়া অহংকার করি। এইসব আর্টিস্টর কারণে আমরা সিলেটবাসী অহংকার বোধ করি, কারণ এই শাহেদ মোশাররফ কটাই মিয়া সিলেটো একজন, সিলেটি ভাষাভাষী যারা নাটক করইন বা যারা এই নাটকগুলা দেখইন, তারা এই শাহেদ মোশাররফ কটাই মিয়ারে উৎসাহ দিবা, দোয়া করবা, দীর্ঘায়ু আমি কামনা করি তানর। কারণ ই ধরনর একজন আর্টিস্ট ইটা সহজে পাওয়া যায় না। দীর্ঘ পরিশ্রমে আজকে তাইন এই পর্যায়ে আইছইন, তানর উৎসাহ, উদ্দীপনা এবং পরিশ্রমর কারণে। আর আপনারা যারা সহযোগিতা করছইন, সবর কারণেও আজকের এই কটাই মিয়া আমরার সিলেটর অহংকার। এর লাগি আপনারারে কইরাম, আমরা চিরকৃতজ্ঞ আপনারার গেছে। আপনারা সব সময় আমরারে অলা সহযোগিতা করিয়া যাইবা। আর আমরার শাহেদ ভাইর নাটকগুলা বেশ বেশ করি দেখবা। এই চ্যানেলর প্রযোজকর গেছে আমরার আবেদন, আমরারে যেন বারবার তাইন তানর চ্যানেলো বালা বালা নাটক করার লাগি সুযোগ দেইন, উৎসাহ দেইন। কারণ বালা নাটক কেনে কইলাম, বালা নাটক করতে গেলে বালা ইনভেস্টমেন্ট লাগে। আর বালা ইনভেস্টমেন্ট করতে গেলে বালা লোকেশন, বালা আর্টিস্ট, সব কিছু মিলাইয়া টেকনিক্যালে যারা সাপোর্টিং করইন, তারারেও, বালা বালা যারা আছইন, কিছু কিছু মানুষ আছইন আমরারে পিছন থাকি সাপোর্ট দেইন, এরা যদি সাপোর্ট না দিত, তে আমরার নাটকটা অত সুন্দরও অইলো না অনে, আর অত সুন্দর করি আমরা কাম করতাম পারলাম না অনে। আজকে আমরার যে নাটকটা ক্যামেরা বন্দি করছইন, তাইন আমরার বেলাল ভাই, আমরার খুব কান্দার মানুষ, খুব উৎসাহ দিয়া আন্তরিকতার সাথে তাইন রেকর্ডিং করইন এবং আমরারে বারবার আমরা যদি ভুলও করি, তাইন আমরারে বারবার টেক নেওয়াত তাইন সহযোগিতা করইন। আমরা একে মাঝে মাঝে কই, "আপনারে কষ্ট দিলাইরাম", তাইন কইন, "না, কষ্ট নায়।" তাইন তান নিজর পক্ষ থাকি এই সহযোগিতা করইন। আর আজকে আমরার সেটো তো আরো আছইন। রওশন আরা মনির রুনা আফা আছইন, মেকআপ আর্টিস্ট আছইন সুমন রায়, এরপরে আছইন ফারুক ভাই আছইন, আরো আছইন। ওই যে আমরার কিতা ভাই আছইন, সাদেক ভাই, সাদেক ভাই। এরপরে নিজাম ভাই আছইন, ফয়সল ভাই আছইন, এরপরে আমরার জাকারিয়া আছইন, আর ইনো কেন্দ্রীয় চরিত্রে তানর যে মেয়ে, দুই মেয়ের চরিত্রে অভিনয় করছইন। আজকের আমরার এই চ্যানেলর প্রযোজক, হ্যাঁ, প্রযোজক। হয়, ফারিয়া আক্তার, আর আরেকজন, তাইন অইলা গিয়া শাহু। কিতা? সাজিদা, সাজিদা। সাদিয়া বিনতে শাহু। হ্যাঁ, শাহু। তার নামটা একটু লম্বা। লম্বা, আমরা বানান করতাম পারি না, অশিক্ষিত মানুষ। যাই হোক, আপনারা নাটক দেখলে পাইলিবা আমরা কে কে আছলাম। আপনারা, আমি আবারও কইরাম, আপনারা আমরার লাগি দোয়া করবা, আমরা আপনারার লাগি দোয়া করমু। আসসালাম। আসসালাম। তুমি গো মাই রাগ করিও না, তাই আমার হবু ফুয়ার বউ, এর লাগি আমি একটু ঢং ঢাং করি, বুঝছো? হ্যাঁ। কইলায় নু তোমরার আব্বা বাড়িত নাই? দেখছি না চাচা, আমরা কিতা দেখি না, বিলাই অই গেছইন তাইন। আচ্ছা, যাই। বেশি ফটর ফটর করো, যখন দেখবে না। কিতা ফটর ফটর, মা? তুমি একবারে বেশি করো, মাততাম না নি আমি। আমারে ফুয়ার বউ বানাইতা, তাই আমি মাততাম না। বেশি মাতস করি, আমার ফুয়ার বউ বানাইলিতা। ওই, তুমিও খালি বিচার দিবায়, আর আমি চিনি না। তুমি যে গ্রামের যে আছে ফুয়াইন্তর লগে মাতিলে, কেনে মাততায় তুমি? তুমি চিনো নি ইগুরে, না তোমার লগে কিচ্ছু আছে ইগু? আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, নাউজুবিল্লাহ। সব যাইগি। আচ্ছা, যা। ভাবিরে একটু মাতাই। এ ভাই, ও ভাই, ও ভাই, ও ভাই। জি, জি। ভাবিরে আমি মাতাইমুনে, তাই মাত্র আমার ঘরর কামলা বুঝিয়া বুঝি দেবে। যাও ভাই, যাও। আমি মাতাইমুনে, কইমুনে তোমার বদলা আমি মাতাইমু। যাও ভাই, যাও। যা। আচ্ছা, আচ্ছা। যা। যা, কি হল? আচ্ছা। ভাবিরে মাতাইতা, কত বড় হরা। আল্লাহ। আর তাইন আমরার চাচাগর ভাই অইতা পারইন, কিন্তু আমরা চাচাগর ভাই মনে করি না, আমরা আপন ভাইর লাখান দেখি। বড় ভাই, হ্যাঁ, বুঝছো নি, আমরারে বউত আদর যত্ন করছইন তাইন।